ตาม โยมก็ตาม พระก็ตาม อยู่ด้วยกัน บ่มีผู้วิเศษ บ่มีผู้อรหันต์ในโลกนี้ โยมอย่าไปเชื่อ บ่มีผู้วิเศษ บ่มีผู้เลิศในปฐพีนี้ นอกจากพระพุทธเจ้าองค์เดียวเท่านั้น ที่เพิ่นเป็นผู้วิเศษ เอา ส่ำนี้ล่ะ เทศน์มื้อนี้ก็ถือว่าสิได้เชิญวิญญาณเนาะ เชิญวิญญาณให้ เพราะว่าทำเวลาหน่อยหนึ่ง นี่ก็ 10 โมง ทำเวลาหน่อยหนึ่ง เพราะว่าสิได้มาฉันเพล อ่ะ ญาติโยม อยู่มีขันบ่ ขันมาวางนี่ ขันใหญ่มาวางนี่ก็ได้ เดี๋ยวเอาดอกไม้มาใส่ เดี๋ยวสิได้เชิญวิญญาณให้กับโยมแม่เพิ่น นี่ล่ะ ในการทำบุญมื้อนี้ก็ถือว่าสมบูรณ์พูนผล มาเห็นกองบุญแล้วก็ โอ้ จะแม่นโอ้โย จะแม่นงาม มีเสื่อสาดอาด หมอนกระถัง อ่างน้ำ สบายไผจีวร อาตมาสิบ่ได้ฉันเพลนำดอก แต่ว่าสิแต่งให้แม่ครัวแต่งห่อใส่ก็ได้ ห่อใส่เพลไปฉันวัดก็ได้ เด้อ อายุพระอาจารย์อายุ ห้าคู่นี่จ้ะ เอาไอ้นี่มา เอาธูปมา 16 ดอก เอาธูป 16 ดอก เอาขันเต้านี้ไว้ให้เพิ่นได้ใส่ ใส่ฝ้ายผูกแขนอยู่นี่ไป ฝ้ายผูกแขนก็เตรียมไว้ นี่ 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 ถือว่าเฮาได้เฮ็ดบุญสมบูรณ์แบบเด้อมื้อนี้เด้อ บ่ได้ขาดตกบกพร่องอันใดดอก ได้สมบูรณ์แบบทุกอย่าง มาเห็นกองบุญกองทานแล้วก็ โอ้ ดีใจนำ โยมพ่อโยมแม่ก็สิได้รับ ผู้เพิ่นตายไปแล้วก็สิได้รับ จุดเลยพ่อ จุดเลย จุดเลย จุดแล้วก็แจกกันผู้ละดอกละดอก แล้วก็ถือไว้ อาตมาสิได้เชิญวิญญาณของโยมแม่แตง โพธิ์สุด ผู้ที่จากไปยังปรโลกเบื้องหน้า เบื้องหน้า มีการมีงานก็ไปนี่ ให้เจ๊ติ๋วโทรให้ก็ได้เด้อ ผู้ใดมีงานมีการก็โทรไปบ้านเชียนผลก็มี เอามาเชิญวิญญาณ ดวงวิญญาณให้กับโยมพ่อโยมแม่เฮา เป็นประเพณี เป็นพิธีกรรม เป็นประเพณีที่เฮาเคยสืบทอดกันมาแต่ครั้งพุทธกาล ปีนี้มีคนเข้าศีลจักคนล่ะแม่บ้านเฮา ท่านได้มีเลยจ้ะ บ่มี ปีนี้บ่มีดอกเนาะ มีแต่ 80 ลงมา ที่เศรษฐกิจบ่ดี ย้านบ่มีคนจำศีลอยู่ดอกปีนี้ บ่มีดอกจ้ะ ข้อยคิดว่าอยู่ ย้านบ่มีอยู่ ลงมาก็ย่างบ่ฮอดวัดเลย โอ้ แน่ คันบ่ไปจำศีลจะได้ยินเสียงอาตมาหรือบ่ ไปโบสถ์ใดก็ได้ยินบ่อนๆ เด้ ไปจำศีลเด้อ จำศีลทุกผู้ทุกคน แจกกันผู้ละดอกเด้อ ที่อาตมาสิพาว่า แม่เจ้าภาพไง ถือว่ามาซอยงานส่ำนี้เนาะเจ๊ติ๋ว ถือว่าซอยงานซอยการ พี่น้องเฮามันใช้เวลาบ่หลาย คันฉันเพลแล้วนี่สิพุ้นแล้ว 2 ชั่วโมง คันฉันเพลแล้ว มีธรรมะขึ้นธรรมะเทศน์ ส่ำนั้นละ เพราะว่าเวลามันน้อย แล้วเพิ่นสิมาไล่ข้อยอีก พระได อาจารย์อยู่บ้านแค่นบนดิ แค่นบน นี่แม่ จำผมได้บ่ไป จำได้ ฟังเสียงไหมากก็จำได้ แต่ว่าข้อยบ่ท้วงคนง่ายๆ เด้ จำได้อยู่ ผมก็นึกหาอยู่อาจารย์ว่า โอเค คือยังเคยเห็นว่า อ้าว โอกาสะ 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 พวกลูกหลาน พวกลูกหลาน ขอขมา ขอขมา ก้มหมอบ ก้มหมอบ ขอน้อมนอบ ขอน้อมนอบ ก้มเกศเกศา ก้มเกศเกศา คุณบิดา คุณบิดา คุณมารดา คุณมารดา ผู้ให้กำเนิด ผู้ให้กำเนิด ผู้ประเสริฐ ผู้ประเสริฐ เลี้ยงลูกหวังผล เลี้ยงลูกหวังผล กรรมบันดล กรรมบันดล ตายไปจากโลก ตายไปจาก ลูกหลานโศก ลูกหลานโศก นำเจ้าอยู่บ่ไล่ นำเจ้าอยู่ คุณแม่แตงโพธิ์สุดเอ๋ย คุณแม่แตงโพธิ์ ตายไปแล้ว ตายไปแล้ว ใครที่เห็นความเก่า ลูกหลานเศร้า ซัดทอดเทหา ในมื้อนี้ ให้มารับเอาสา ทำบุญไปให้แล้ว ขอให้คลาดให้แคล้ว จากอริราชศัตรู ให้บุญค้ำบุญชู ตายไปให้ได้เกิด สาธุเด้อ บุญเฮ็ดมื้อนี้ จงเป็นบุญที่ประเสริฐ คือความปรารถนา เด้อแม่เด้อ สาธุ สาธุ เอาลูกหลานมานั่งพี้ เอาธูปไปเก็บร่วมกันแล้วมานั่งอยู่พี้ มา ขอมานั่งพี้ ลูกหลานไปนั่งไกลๆ เถอะ ลูกหลานอีแม่เฮามีจักคนมานั่ง มานั่งพี้ เอาเก้าอี้มาก็ได้ ถ้าปวดขานั่งในศาล นั่งอยู่ สิได้เชิญวิญญาณให้แก่อีแม่เฮา เอาธูปร่วมกัน เก็บธูปร่วมกัน เก็บธูปร่วมกัน